ফটিয়ার মুফতি সাব হুজুর বলে এন সুন্দর গরি চইলতো দে। অনরা হয়তো মুরুব্বি অলত্তুন ফুইন্নন, আঁরাও ফুন্নি দে, আঁরাও ন দেখি। আঁর আগাগোড়া ফটিয়া। আঁই ফটিয়া ফরিয়ে ইয়েন বইস্যি দে। হুজুর হঅর দিতো দে উন একবারে রওন সিল্কের মতন। কির মতন আছিল? রওন সিল্কের মতন। সুতার। একদম হাই কোয়ালিফাই। তো বউত মানুষ অলে বলে হঅর, ইবা বুজুর্গ বুলি হঅর, ইবা এইল্লা শান শওকত কা? এ দৌলতপুরর মানুষ, ফটিয়ার মুফতি সাব হুজুর, কুতুবে আলম মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইহিত্তুন বড় শান শওকত আলা বুজুর্গ গুজরি গিয়ে দুনিয়ার মইধ্যে। আর দোস্ত আহবাব, বুজুর্গ ইবার নাম আছিল দে ওবায়দুল্লাহ আহরার। কিতাবর মইধ্যে লেখের দে ওবায়দুল্লাহ আহরার বলে ঘোড়া বাইনতো দে। আঁরার যুগর মইধ্যে যেইল্লা গাড়ির, আল্লাহু আকবার, গ্যারেজ রুম আছে, আঁরার যারর মইধ্যে গাড়ি আছে, গ্যারেজ নাই নে? আছে না নাই? গাড়ি রাখিবলে গ্যারেজ নাই? আছে না? দোস্ত আহবাব অল, ওবায়দুল্লাহ আহরারর বলে যে ঘোড়ার মইধ্যে আল্লাহর ওলি ওবায়দুল্লাহ আহরার চইত্তো, ওবায়দুল্লাহ আহরারর, আল্লাহু আকবার, ঘোড়া ইবা বলে বাইনতো দে, আল্লাহু আকবার, সোনার খড়ির মইধ্যে, সুবহানাল্লাহ। আঁরা তো এহন দোনো পার্টি সমস্যা। উনইন্নেও সমস্যা, হইন্নেও সমস্যা। ও দুনিয়ার মানুষ অল, দোস্ত আহবাব অল, হইন্নে যদি মুফতি সাব হুজুর রহমতুল্লাহ আলাইহির ডইল্লা মানুষ অইতো দে অই, হইন্নে যদি জিরি রহমত হাসানর ডইল্লা মানুষ অইতো দে অই, হইন্নে যদি দোস্ত আহবাব অল আঁর নানুপুরি চঅর ডইল্লা মানুষ অইতো দে অই, হইন্নে যদি বোয়ালি চঅর ডইল্লা মানুষ অইতো দে অই, দোস্ত আহবাব অল, উনইন্নে আল্লাহু আকবার এইল্লা ন অইতো না। আঁরা হইন্নেও বেশকম অই গিয়ে গই, উনইন্নেও কি অই গিয়ে গই? বেশকম অই গিয়ে গই। আঁরা ফুন্নি, ন দেখি। ফটিয়ার মুফতি সাব হুজুর বলে স্টেজত এইল্লা ওয়াজ গরিবার সমত 15-20 মিনিট, 25 মিনিট, আধা ঘন্টার মধ্যে হনদিন ওয়াজ গরি ন ফারে। দিলে ইনরে কি গরি ন ফাইত্তো দে, বরদাস্ত গরি ন ফাইত্তো দে। মানুষর দিলে ইয়ানর ওজন সই ন ফাইত্তো দে। এইল্লা ওয়াজ ইন এইল্লা আছিল, এইল্লা ভারী আছিল। মানুষ উন এইল্লা আমলদার আছিল। আঁরা যেন বেআমল, তই অনরা আঁরারে আমলদার হইত ন আইবেন। দোস্ত আহবাব অল, আনোয়ারার মানুষ অল, হারে লই হতা হইয়ুম, দুঃখ হারে বুঝাইয়ুম, দোস্ত আহবাব অল, অনরা দেশর মানুষ, চুন্নাফারার মানুষ। অনরা দেইক্কন দে এইল্লা উগ্গা মানুষর, আল্লাহু আকবার, অনরার সামনে আঁই মেসাল দির। ইবার নাম অইলদে, আল্লাহু আকবার, এনে নাম অইলদে আলী আহমদ। দোস্ত আহবাব অল, মানুষে ফটিয়ার মইধ্যে বোয়ালবি সাব হইতো। আল্লাহর কসম, বোয়ালি সাব হুজুর যেঁত্তে আল্লাহু আকবার জুবানদি হতা বাইর গইত্তো, আল্লাহর কসম, দিলত্তুন বাইর গইত্তো দে হতা ইন মানুষ অলর কলবর মইধ্যে আসর গইত্তো, সুবহানাল্লাহ। گر تو سنگ خارہ و مرمر شوی، گر تو سنگ خارہ و مرمر شوی، چوں بہ صاحب دل رسی گوہر شوی۔ تمنا درد دل کی ہو تو کر خدمت فقیروں کی، نہیں ملتا ہے یہ نعمت پادشاہوں کی خزینہ میں۔ আল্লাহর কসম, আল্লাহর ওলি অলর সোহবতর মইধ্যে যে নিয়ামত বলে ফাআ যায়, ইন বাদশা অলর ফোঁয়ারে থাকিলেও নিয়ামত ইন ফাআ ন যায়। হ্যাঁ, হইদ্দে ন, আল্লাহর ওলি অলে হদ্দে। কি হর? تمنا درد دل کی ہو تو کر خدمت فقیروں کی، نہیں ملتا ہے یہ نعمت پادشاہوں کی خزینہ میں۔ হদে দিলে চাদ্দে আল্লাহর ওলি অলর জুতা সিধা গরিবল্লাই। সুবহানাল্লাহ। দোস্ত আহবাব অল, ন ফুনন না? বাজি অল, হারে হইয়ুম, দোস্ত আহবাব অল, দুঃখর হতা হনে বুঝিবো? মৌলানা অলি আহমদ সাব, বড়উডানর মানুষ ন না? দোস্ত আহবাব অল, আঁরা ফন্নি হাটহাজারী মাদ্রাসার মইধ্যে যাদ্দে সভার মইধ্যে, অবা কেন গরি বুঝাইয়ুম, لغت تعبیر کرتی ہے معانی، لغت تعبیر کرتی ہے معانی، محبت دل کو کہتے ہیں کہانی۔ যাদ্দে হাটহাজারী মাদ্রাসার সভাত। হডে? হাটহাজারী সভাত। হন যাদ্দে? মৌলানা অলি আহমদ সাব বড়উডানর। ইবা অনরার দেশিত্তে মানুষ দে ইবা, ইবার মেসাল দিদ্দে আঁই। যাইতে যাইতে ফজরর নমাজ ফরি বাইর অইয়্যে, আর সভাত যাদ্দে ফজরর নমাজ ফরি বাইর অইয়্যে, আঁডি যাদ্দে, এত্তুন বড়উডানত্তুন হডে যাইবো আঁডিয়েরে। গাড়ি ঘোড়া ন আছিল এত্তে। ঘোড়াও ন আছিল। যার গই। আল্লাহু আকবার। দোস্ত আহবাব অল, বট্টল ফইয্যন্ত যেঁত্তে গেইয়্যে গরম বেশি ফরের দে। জুব্বা, এই কোট রুমাল ইয়ানর উগ্গুয়া, আল্লাহু আকবার, হচির মইধ্যে, আঁরার দেশত হচি হয়। সিবেট, সিবেট ঠেলি দি। বড় মিক্কা সিবেট ঠেলর মইধ্যে, মাথার মইধ্যে বাঁধিয়েরে আল্লাহু আকবার, হাঁদর মইধ্যে লইয়্যে জুব্বা টুব্বা ইন বেক্কিন। বালুছড়া ফইয্যন্ত যেঁত্তে গেইয়্যে মানুষ অলে বলে মানুষ উগ্গুয়ায় উঁসি ফেলাইয়্যে। মানুষ উগ্গুয়ায় উঁসি ফেলাইয়্যে। উঁইস্যে দে চিনিয়েরে উঁইস্যে দে নয়, ন চিনি উঁইস্যে দে। ইবা বুইজ্যে দে, ইবা বাঁশখাইল্যা, ওই সাতকাইন্যাওয়ালা, চকরিওয়ালা, হাম গরিন্যা মানুষ। گر تو سنگ و خار و مرمر شوی، گر تو سنگ و خار و مرمر شوی، چون به صاحبدل رسی گوهر شوی. ইবার বলে মানুষ উগ্গুয়া চট। বিল্ডিংর হাম গরেদ্দে, জমিনর হাম গরেদ্দে মানুষ চট দে। এই, ইবারে ধরি ধরি ওই সিবেট টিন্ডার মইধ্যে, মাথার মইধ্যে হঅর লইয়্যে দে, হঅর ইন লই ফেলাইয়্যে। মই অলি আহমদ সাব ফিছদি ফিরি হঅদে, বাজি আঁর হঅর লই ফেলাইয়্যে দে, হঅদে হঅর নয়, মনে অদ্দে কেন অনে হাম গইত্তো আইস্যি গম ফাল্লার, আঁত্তুন অনর ডইল্যা উগ্গুয়া মানুষ লাগে। অনর ডইল্যা উগ্গুয়া? আল্লাহু আকবার, আঁর ডইল্যা মলই অইলে। দোস্ত আহবাব অল, আঁরা তইলে ন যাইয়ুম, আল্লাহর বন্দা বেরিয়ে দিলর মইধ্যে হনো ডইল্যা ফখর কিবির নাই। মৌলানা অলি আহমদ সাব রহমতুল্লাহ আলাইহি তো বউত বড় কলন্দর, বউত বড় আল্লাহর ওলি ঠার ফাইয়্যে। দোস্ত আহবাব অল, বালুছড়ার মইধ্যে উঁসি ফেলাইয়্যে দে মানুষ ইবারে কি হঅর? অদন আজিয়াত্তুন এক গিসর মইধ্যে আঁরা আছে। আল্লাহর রহমতে আল্লাহ পাকে তৌফিক দিলে হায়াত থাইলে হালিয়া তোঁয়ার মইধ্যে হাম গরি গিয়ুম। হনে হঅদ্দে? মৌলানা অলি আহমদ সাব রহমতুল্লাহ আলাইহি, আল্লাহু আকবার, দেইক্কন নি হতা কেন সুন্দর। দিলত হনো আঘাত ন আইয়্যে ফান। এ হতা ন হঅর, ওডা তুই আঁরে চিনস না এহন। আঁই গুরা সিটাংর মইধ্যে আঁত্তুন বড় আল্লাহর বন্দা আর নাই, আঁত্তুন বড় অলি আর নাই, আঁত্তুন বড় বুজুর্গ আর নাই, হাল্লা বেয়াদবি গরদ্দে হতা ন হয়। আজিয়া আঁর আরা আছে। আজিয়া আঁর কি আছে? আরা আছে। হামর কি আছে? আরা আছে। আল্লায় তৌফিক দিলে হায়াত রাইলে, হালিয়া তোঁয়ার ঘরত আইস্যুম দেরি, অ বাজি আঁরে ছাড়ি দিয়ুম। এ হতা হইয়েরে ছাড়ি দিয়ুম। আল্লাহর বন্দা দোস্ত আহবাব অল, মানুষ ইবা বলে জোহরর নমাজর ফরে আসরর আগে আগে হাটহাজারী মাদ্রাসার সভাত গিয়ে দে। আল্লাহর কসম, হাটহাজারী মাদ্রাসার সদারতর মইধ্যে, সভাপতির মইধ্যে, সভাপতির চেয়ার ইয়ান অলংকৃত গরি গিয়ে হযরত মৌলানা, আল্লাহু আকবার, অলি আহমদ সাব হুজুরে। تمنا درد دل کی ہو تو کر خدمت فقیروں کی، تمنا درد دل کی ہو تو کر خدمت فقیروں کی، نہیں ملتا ہے یہ گوہر، نہیں ملتا ہے یہ نعمت پادشاہوں کی خزینہ میں۔ মানুষ ইবা একবার হাটহাজারী মাদ্রাসার স্টেজ উজু চায়, আবার হুজুরর চেহারা উজু চায়। ও মারে, ইবা ন নাই বসাবসি গরি দি, টানাটানি গরি দি হাম গরিবল্লাই। আল্লাহু আকবার, দোস্ত আহবাব অল, সভা যেঁত্তে শেষ অইয়্যে, মৌলানা অলি আহমদ সাব রহমতুল্লাহ আলাইহি যেঁত্তে বলে স্টেজত্তুন লামের, আধা লামর মইধ্যে আল্লার বন্দা ইবার ঠেঙর মইধ্যে উইতি ফিরগি, হুজুর, বউত বড় বেয়াদবি অইয়ে, গুস্তাহি অইয়ে। আঁই অনরে ন চিনি। আল্লাহু আকবর, অনে তো বউত, আল্লাহু আকবর, বাওয়াকার, বউত বড় আল্লার ওলি। হাটহাজারী মাদ্রাসার সদারতর মইধ্যে, সভাপতির মইধ্যে অনে বইস্যন দে, অনে যেন তেন মানুষ ন অইবান, আমাসুমা মানুষ ন অইবান। অনে তো অসাধারণ মানুষ। আঁর ভুল অইয়ে, I am sorry, I am sorry, I am sorry, আঁই আফওয়ান, অনে আঁরে মাফ গরিবান। আঁই ন চিনি, হুজুর, আঁর লাই অনে ক্ষমা গরি দিয়ন। আঁই তো অনে এত্তর উগ্গা জবরদস্ত হাস্তি দে, এত্তর উগ্গা আল্লার ওলি দে, এত্তর উগ্গা হাটহাজারী মাদ্রাসার সভাপতির মইধ্যে, আল্লাহু আকবর, অনর সদারতর মইধ্যে অনে বইবান দে আঁই কল্পনা ন গরি। হতা ইয়ান হইতাম চাইদ্দে বাজি অল, আগর জমানার অলি অল এক ডইল্যা, বর্তমান জমানার অলি অল এক ডইল্যা। আবার অলি দুই ডইল্যা আছে ওয়া। অলি হ ডইল্যা আছে? হ ডইল্যা? দুই ডইল্যা। উগ্গা অলি অইলদে শান শওকত। ওরে বাপ রে বাপ। ইবার তাক, ইবার বাহাদুরি এইল্যা আছে। ফটিয়ার মুফতি সাব হুজুর বলে এন সুন্দর গরি চইলতো দে। অনরা হয়তো মুরব্বি অলত্তুন ফুইন্নন, আঁরাও ফুন্নি দে, আঁরাও ন দেখি। আঁর আগাগোড়া ফটিয়ে। আঁই ফটিয়ে ফরিয়ে ইয়েন বইস্যি দে। হুজুর হঅর দিতো দে উন একবারে রওন সিল্কের মতন। কির মতন আছিল? রওন সিল্কের মতন। সুতার। একদম হাই কোয়ালিফাই। তো বউত মানুষ অলে বলে, হত উড়িব, বুজুর্গ বুলিও হঅর, ইবা এইল্যা, শান শওকত কা? এ দৌলতপুরর মানুষ, ফটিয়ার মুফতি সাব হুজুর, কুতুবে আলম মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইহিত্তুন বড় শান শওকত আলা বুজুর্গ গুজরিগি দুনিয়ার মইধ্যে। দোস্ত আহবাব অল, বুজুর্গ ইবার নাম আছিল দে ওবায়দুল্লাহ আহরার। কিতাবর মইধ্যে লেখেদ্দে ওবায়দুল্লাহ আহরার বলে ঘোড়া বাইনতো দে। আঁরার যুগর মইধ্যে যেইল্যা গাড়ির, আল্লাহু আকবর, গ্যারেজ রুম আছে, আঁরার যারর মইধ্যে গাড়ি আছে, গ্যারেজ নাই নে? আছে না নাই? গাড়ি রাখিবলে গ্যারেজ নাই? আছে না? দোস্ত আহবাব অল, ওবায়দুল্লাহ আহরারর বলে যে ঘোড়ার মইধ্যে আল্লার ওলি ওবায়দুল্লাহ আহরার চইত্তো, ওবায়দুল্লাহ আহরারর, আল্লাহু আকবর, ঘোড়া ইবা বলে বাইনতো দে, আল্লাহু আকবর, সোনার খড়ির মইধ্যে, সুবহানাল্লাহ। چو فقر اندر لباس شاهی آمد، چو فقر اندر لباس شاهی آمد، ز تدبیر عبیداللهی آمد. সুবহানাল্লাহ। হদে ভিতরে ফকিরি। ভিতরে কি? বাআদ্দি বাদশাহী। বাআদ্দি শাহী। শাহী চিন্তা ভাবনা, শাহী মেজাজ, শাহী কাজ কারবার। কিন্তু ভিতরে কি? বুজুর্গি। আর হদুন আছে দে, বাআদ্দিয়ে বুজুর্গি, ভিতরেও বুজুর্গি। বাআদ্দিয়ে বুজুর্গি, ভিতরেও। যেইল্যা বোয়ালি সাব হুজুর, কি হইতো? আঁর নিচে নিচ নাই, আঁর ফিছে ফিছ নাই, আঁত্তুন ডামিশ কেয়াই নাই, হইতো দিবা হনে? বুড়া ফোয়া জোয়ান মঅতর লাই ওয়ান, হইতো দিবা হনে? হতা ইন কেন হতা ফল্লার, হতা ইনর মইধ্যে আল্লাহ পাকে কেন, আল্লাহু আকবর, আসর রাইক্কে, ইনর মইধ্যে আল্লাহ পাক, আল্লাহু আকবর, কেন কবুলিয়ত রাইক্কে, হনর ফোঁয়ারে ফোঁয়ারে মানুষর দিলর মইধ্যে আঘাত গইত্তো। এক হতা হইতো দে, আঁত্তুন, আঁর ফিছে ফিছ নাই, আঁর নিচে নিচ নাই, দোস্ত আহবাব অল, আঁত্তুন ডামিশ আর কেয়াই নাই, ঠিক না বেঠিক? আল্লাহু আকবর। আঁই একদিন খোদারা যাইর ওয়াজ গরিবল্লাই। আঁই ওয়াজ গরি দি, আলহামদুলিল্লাহ, অনরার দোয়ায় 37 বছর চলের। যাইদ্দে হড়ে? খোদালা। এত ব্রিজ ন অয়। ইয়া তো হউগ্গো ব্রিজ অই গিয়ে। এদিন না সরফভাটা গেলাম দে, মেহেরিয়ার গোডাউনর ইন্দি যে শাহী ব্রিজ, ওরে বাপ রে বাপ। এত ব্রিজ ট্রিজ ন অয়। ইন ইয়াত্তুন মিনিমাম ন অইলেও 26, 27, 28 বছর আগর হতা কই। এ দৌলতপুরর মানুষ কেন বেরিয়ে আছিল, বেনফস আছিল, ইতারার হতা ইন দোস্ত আহবাব অল বন্দুকর গুলির মতন দোস্ত আহবাব অল মানুষর দিলর মইধ্যে আসর গইত্তো। আঁরার ভাষায় ন হনাম, হদে যিন দিলত্তুন বাইর অয়, আল্লার কসম, ইন দিলত যাইয়েরে ফরে। হতা যুদি দিলত্তুন বাইর অই দি অয়, তইলে হতা ইন হড়ে ফরিবো? মুকুত্তুন বাইর অইলে হান্না অইবো, মুকুত্তুন বাইর অইলে কি অইবো? ইয়া তার আওয়াজ শুনিবার লাই। আর এহন তো ওয়াজ নাই। এহন কি নাই রে? হদে উডা টুন টান কেন সুন্দর আছে না? টিঁয়া ফুইসা কেন লয়, কন্ট্রাক্ট কেন? দেখোন নি? 1 লাখ না 50,000। হায়, হায়, হায়। দোস্ত আহবাব অল, হারে হইয়ুম দুক্কর হতা। আঁই যেত্তে ওয়াজ গরিবল্লাই যাই, নৌকাত গরি, এই ফারত্তুন ওই ফার নৌকাত গরি যাইদ্দে, আল্লাহু আকবার, নৌকাওয়ালা আঁরে বর্ণনা গরের, হদে হুজুর, কিছুদিন আগে সরফভাটার ইন্দি, দোস্ত আহবাব অল, আল্লাহু আকবার, ওই ফারে বোয়ালি সাব হুজুরর ওয়াজ আছিল। কি আছিল? বোয়ালি সাব হুজুর? বোয়ালি সাব হুজুরর ওয়াজ আছিল। হুজুর আসতে আসতে রাইত অই গেইয়ে। দোস্ত আহবাব অল, রাইতর ওয়াজ ইয়ান ঘরগুয়া ওয়াজ, রাইত অইলে অসুবিধা নাই, আগদি উগ্গুয়া ন গরিবো না, এশারর নামাজর ফরে। হুজুর বলে যেত্তে নৌকাত গরি আইয়ের, এই নৌকার মইধ্যে দোস্ত আহবাব অল মাইকওয়ালাও আছিল, মেশিনও আছিল, ব্যাটারিও আছিল, মাইকওয়ালার ফোঁয়ার উগ্গুয়া গুরা ফোয়া আছিল। ওই ফারে লামনর ফরে ইতারা বাপ ফুতত্তুন মাইকর দে মেশিনর ব্যাটারি বারি অই গিয়ে। ও কূলে ফার দিয়ে দে। হোদালা, ও কূলে হোদালা সরফভাটা, এ কূলে গোল্ডেন, এ কূলে আরেক জাগা। হুজুরে দেখের দে ইতারা বাপ ফুতত্তুন বড় ক্রিটিক্যাল অই গিয়ে, সমস্যা অই গিয়ে। হুজুর আর দের ন গরে, হদে এক্কান হাম গরো, স্ট্যাং টেস্ট্যাং, মেশিন আর ব্যাটারি অন তোঁয়ারা বাপ ফুত অল, মাইক দুনুয়া আঁর হাঁদর উঅরে তুলি দিয়ো। হনে হদ্দে? تمنا درد دل کی ہو تو کر خدمت فقیروں کی، تمنا درد دل کی ہو تو کر خدمت فقیروں کی، نہیں ملتا ہے یہ نعمت پادشاہوں کے خزینہ میں۔ ও দৌলতপুরর মানুষ, আল্লাহর ওলি অলর সোহবতর মইধ্যে বইলে এমন নিয়ামত ফা যাইবো, এমন আল্লাহু আকবার গৌহার ফা যাইবো, এমন দামি জিনিস বলে ফা যাইবো। আল্লাহর কসম, খানায়ে কাবার রবর কসম গইল্লাম, রাজা বাদশা মহারাজা, মন্ত্রী, যোগাযোগ মন্ত্রী, প্রাইম মিনিস্টারর ফোঁয়ারে তাইলেও নিয়ামত ইয়ান ন ফাইবো। হদে হুজুর ইয়ান অনে বারবার হন, কি নিয়ামত ফাদে? আল্লাহর ওলি অলর ফোঁয়ারে কি নিয়ামত ফাইবো দে? তোঁয়াত্তুন তরহারিলে আর হডে যা ফরিবো? বাজার যাইলেও মানে সবজি মার্কেটত যা ফরিবো। স্বর্ণ লাগের বাইন্যার দোয়ানত, জুয়েলারি যা ফরিবো। তো তোঁয়াত্তুন কসমেটিক লাগের, কসমেটিকর দোয়ানত যা ফরিবো। বাজার তো ইয়ান গোডা বেক্কিনর বাজার, ইয়ান তো বাজার তো বাজার, বাজার তো কি? বাজারর মইধ্যে বিভাগ নাই নে, ভাগ ভাগ নাই নে? অনে তরহারি কি স্বর্ণর দোয়ানত ফাইবা না? স্বর্ণ কি আল্লাহু আকবার বাজামালর দোয়ানত ফাইবা না? আর কসমেটিক কি দোস্ত আহবাব অল তুঁই তেলর দোয়ানত ফাইবা না? ফত্যিক্কান জিনিসর আলাদা এক্কান শোবা নাই না, আলাদা এক্কান আল্লাহু আকবার বেয়াফার শেয়াফার নাই না? আর দোস্ত আহবাব অল ফুনো, ও বন্ধু বান্ধব অল, আর দৌলতপুরর মানুষ অল, তুঁই তরহারির দোয়ানত গেলে তরহারি ফাইবাম, সাগরর মইধ্যে মাছ ফাইবাম, জুয়েলারির মইধ্যে স্বর্ণ ফাইবাম। আল্লাহর কসম, আল্লাহর ওলি অলর সোহবতর মইধ্যে বইলে আল্লাহ পাকরে ফাইবা। আল্লাহর ওলির সোহবতর মইধ্যে বইলে কারে ফাইবা? একতাল্লাই বলি আল্লাহর বন্দা অলে বউত সুন্দর গরি হর, تمنا درد دل کی ہو تو کر خدمت فقیروں کی، تمنا درد دل کی ہو تو کر خدمت فقیروں کی، نہیں ملتا ہے یہ نعمت پادشاہوں کی خزینہ میں۔ বাদশার ফোঁয়ারে তাইলে বুলেট প্রুফ গাড়ির মইধ্যে চলিলে, ফোঁয়ারে গানম্যান আছে দেরি অসুবিধা নাই, নিরাপত্তা ইত্যাদি টিঁয়া ফাইবা, কিন্তু আল্লাহ ন ফাইবা। কি ন ফাইবা? বাদশার ফোঁয়ারে তাইলে ফইসার মালিক অইত ফারিবা, ক্ষমতার মালিক অইত ফারিবা, কিন্তু খোদা ন ফাইবা। দোস্ত আহবাব অল, একতাল্লাই বলি, আল্লাহর ওলি অলর সোহবতর মইধ্যে বইয়ো, আল্লাহর ওলি অলর মজলিসর মইধ্যে বইয়ো। হোয়া ন যায়, হন অক্তর মইধ্যে আল্লাহ পাকর রহমত শামেলে হাল অয়, আল্লাহ পাকে তোঁয়ারে ধরা দে। দোস্ত আহবাব অল, আল্লাহ পাকরে ফাইবা। কিয়া? আল্লাহর ওলি অলর সিনার লয় যদি তোঁয়ার সিনার লয় রপ্ত অই যার গই দে অয়, সুবহানাল্লাহ। আজিয়া মারফতর হতা হত্তুন বাইর হই ন ফারি। আজিয়া হতা ইন রইল, আজি ফরগি ন হইর হতা, ইন হইতাম হই মানে শেষ। কিন্তু আজিয়া যিন আইয়ে, ইন অনরার এরিয়ার মানুষ অলর উঅর অবজার্ভ গরি, রিসার্চ গরি আঁই হতা হই। আল্লাহর ওলি অলর সোহবতর মইধ্যে বইলে, আল্লাহর ওলি অলর সিনার লয় যদি তোঁয়ার তাওয়াজ্জু ঠিকভাবে অইয়ে দে অয়, আল্লাহর ওলি বউত সুন্দর গরি হঅর, جو آگ کی خاصیت، وہ عشق کی خاصیت ہے، جو آگ کی خاصیت، وہ عشق کی خاصیت ہے، ایک خانہ بخانہ اور ایک سینہ بسینہ۔ সুবহানাল্লাহ। হঅদে, এশক আর মারফত হঅদে, এশক আর মারফত আজিয়া শিকো। এশক আর মারফত ইন কেন জিনিস? হঅদে ইন আগুনর ডইল্যা। ইন কির ডইল্যা? কির ডইল্যা? আগুন, আগুন। হঅদে কেন আগুনর ডইল্যা? বাজি অল, দোস্ত আহবাব অল, মুরব্বি অল, ও দৌলতপুরর মানুষ অল, মা বইন অল, ফুনো। আজি এনা বেক্কুনর ঘর আল্লাহু আকবার টিনর ছানি অই যারগই, ফাক্কা অই যারগই, আগে তো গুদাম আছিল দে, ছনর ছানি, ঠিক না বেঠিক? আগে কি আছিল? অনে 30 বছর আগে যন, 25 বছর আগে যন, মানুষ যেত্তে এত ফরওয়ার্ড ন আছিল, মানুষ যেত্তে এইল্যা ফইসা কড়ি অলা ন আছিল, মানুষ যেত্তে এইল্যা আল্লাহু আকবার অবস্থা ভালা ন আছিল, ঘর আছিল দে ছনর ছানি, এক লাত্তার উঅর বেবেরাত বেক্কুন থাইলে, গুদাম ঘর আছিল দে। দোস্ত আহবাব অল, দৌলতপুর যুদি ফছিম ফারে যুদি আগুন ধরি দিয়ে অয়, ফুক ফারর মইধ্যে মানুষ অল বালটি লই, ফানি লই, আল্লাহু আকবার, সজাগ প্রস্তুত অই বই রইয়ে, ঠিক না বেঠিক? কিয়া? আগুনে ফালায়। আগুনে কি? আগুন ফালায়, এক ঘরত্তুন আরেক ঘরত, এক ঘরত্তুন আরেক ঘরত, এক ঘরত্তুন আরেক ঘরত যায়, ঠিক নে? এ দুনিয়ার মানুষ, আগুন যেন ফালায়, এশক ফালায়। সুবহানাল্লাহ। এশক। এ দুনিয়ার মানুষ, কুতুবে আলম মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইহির, আল্লাহু আকবার, সিনার মইধ্যে এশক ফালাই আইস্যে মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহ আলাইহির কলবত্তুন। কুতুবে আলম মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইহির কলবত্তুন দোস্ত আহবাব অল, মারফত ফালাইয়েরে বোয়ালি শাহ হুজুরর হাছে আইস্যে, ঠিক না বেঠিক? جو آگ کی خاصیت، وہ عشق کی خاصیت ہے، جو آگ کی خاصیت، وہ عشق کی خاصیت ہے، ایک خانہ بخانہ اور ایک سینہ بسینہ۔ এ দুনিয়ার মানুষ অল, দোস্ত আহবাব অল, হতা ইয়ান হইতাম চাইলাম দে। হক্কানি রব্বানি আলেমর সোহবতর মইধ্যে বইলে, হক্কানি রব্বানি আলেমর লয় যুদি তুঁই দোস্ত আহবাব অল সম্পর্ক গরি দি অয়, হক্কানি রব্বানি আলেমর লয় যুদি আসা যাওয়া শুরু গরি দি অয়, হক্কানি রব্বানি আলেমর মজলিসর মইধ্যে যুদি অনে বইয়ন বাজাবেতা গরি দি অয়, আল্লাহর কসম, ইবার দিলত্তুন আল্লাহর মারফত, আল্লাহর ফরিচয়পত্র, খৌফে খশিয়ত, তাকওয়া তোঁয়ার দিলর মইধ্যে আল্লাহ পাকে ট্রান্সফার গরি দিবো। সুবহানাল্লাহ। جو آگ کی خاصیت ہے، وہ عشق کی خاصیت، جو آگ کی خاصیت، وہ عشق کی خاصیت ہے، ایک خانہ بخانہ اور ایک سینہ بسینہ۔ মুফতি আজিজুল হক সাবর ডইল্যা মাইনষে কি হঅর হইত ফারে না? হঅদে আঁই এত বড় সুবিধাজনক ন আছিলাম। আঁই এত বড় কি ন আছিলাম? আঁই কেডা আছিলাম দে, কেডা, কেডা। অনরা আঁর হতা বুঝন না। আঁর হতা অনরা গম গরি বুঝন না, আঁই সিটাইঙ্গা ফোয়া। আঁর জন্মস্থান বাঁশখালী, তই সিটাইঙ্গা ন অইবো? এহন সিটাং থাই দে এরি, অসুবিধা কি? এইল্যা বাঁশখালী, সাতকানিয়ার, আনোয়ারার মানুষ বেগ্গুন শহরত নাই নে, এইল্যা শহরত বসবাস গরি দে এরি। আঁরা সিটাইঙ্গা। এ পৃথিবীর মানুষ, কি হইতো চাইলাম দে? মুফতি সাবর ডইল্যা মানুষ, যিবা পটিয়া মাদ্রাসার বেনা গরি গিয়ে, হায়, হায়, হায়। اے خدا، ایں دور ظلمت میں تیرے یہ درسگاہ۔ সুবহানাল্লাহ, দোয়া গরন দে। اے خدا، ایں دور ظلمت میں تیرے یہ درسگاہ، مطلع انوار ہو اور مظہر اسرار ہو، مظہر انوار ہو اور مظہر اسرار ہو۔ এ দুনিয়ার মানুষ দেইক্কন নি, আল্লাহ পাকর দরবারর মইধ্যে আল্লাহ, মুফতি সাবে মাদ্রাসা গছাইতে দেখিয়ো হঅর, اے خدا ایں دور ظلمت میں تیرے یہ درسگاہ، اے خدا ایں دور ظلمت میں تیرے یہ درسگاہ، منبع انوار ہو اور مظہر اسرار ہو۔ ও আল্লাহ, এই ফিতনা ফসাদর যুগত এই মাদ্রাসা ইয়ানরে হেদায়তর জরিয়া বানাই দঅন, সুবহানাল্লাহ। আল্লাহু আকবার, যেন হেদায়তর জরিয়া অইয়ে না। ফটিয়া মাদ্রাসাত্তুন যেদুগ্গুন আহলুল্লাহ অল বাইর অর, যেদুগ্গুন আল্লাহওয়ালা অল বাইর অর, এক এক জাগার মইধ্যে যাইয়েরে এইল্লা লাইটর মতন হাম গরের দে ন না, আল্লাহর রহমতে মুফতি সাব হুজুরর দোয়া ন না। এই মুফতি সাব হুজুর হঅদ্দে, আঁই বউত সুবিধা ন আছিলাম। হা, দোস্ত আহবাব অল, আঁই কেডা আছিলাম দে। আল্লাহর কসম, আঁই আজিয়া ফুল কেনে বনিলাম। শুধু ফুল নয়, আল্লাহ পাকে আঁরে ফুল বাগান বানাই দিয়ে। আল্লাহর কসম, মৌলানা জমির উদ্দিন সাব রহমতুল্লাহ আলাইহির উসিলায়। সুবহানাল্লাহ। خار را گلزار کردی حضرتم، خار را گلزار کردی حضرتم، دانه را انبار کردی حضرتم، قطره را انهار کردی حضرتم। আঁর ভিতরে আছিল দে ফোডা উগ্গা। কিন্তু আঁর ফীরর উসিলায়, আঁর ফীরর তুফাইলে, আঁর ফীরর তুফাইলে, আঁর ফীরর উসিলায় আল্লাহ পাকে এক ফোডা মারফতর ফোডা ইবারে আল্লাহ সাগর বানাই দিয়ে। সুবহানাল্লাহ। আল্লাহ কি বানাই দিয়ে? আঁর ডইল্যা কেডারে আল্লাহ ফুল বানাইয়ে, শুধু ফুল বানাইয়ে দে ন, ফুলর বাগান বানাই দিয়ে। خار را گلزار کردی حضرتم، خار را گلزار کردی حضرتم، نور را انوار کردی حضرتم، دانه را انبار کردی حضرتم। ও বাজি অল, এতক্ষণ ফইয্যন্ত যিন হইলাম, শুধু অনরা এক্কানা আইবল্লা হইলাম দে, আল্লাহর রহমতে যা আইস্যন, আলহামদুলিল্লাহ। আঁই অনরার সামনে দুয়া কোরআন শরীফর আয়াত ফড়গি, উগ্গা হাদিস শরীফ ফড়গি। আল্লায় হঅদ্দে, ও দুনিয়ার মানুষ, তোরা বউক্কুন ফউস। তোরা বউক্কুন, তোরা বউক্কুন। يا أيها الناس أنتم الفقراء إلى الله والله هو الغني الحميد। আঁরা বউক্কুন, আঁরা বউক্কুন লইন্যা, আঁরা বউক্কুন কি? ভিক্ষুক, আঁরা বউক্কুন। হঅদ্দে হুজুর, প্রধানমন্ত্রী ভিক্ষুক না, ডক্টর ইউনূসও ভিক্ষুক না। আল্লায় হঅদ্দে, يا أيها الناس, ও মানুষ অল, আরে মানুষর মইধ্যে ডক্টর ইউনূস আছে না নাই? প্রধানমন্ত্রী আছে না নাই? আঁরার যিবা আপসহীন জননেত্রী হঅর, যিবারে মহাথির মোহাম্মদে এশিয়ার ম্যান্ডেলা বুলি হইয়ে, আল্লাহু আকবার, খালেদা জিয়াও মানুষত আছে না নাই? নাস মানি মানুষ, নাস মানি মানুষ। ডোনাল্ড ট্রাম্প মানুষর মইধ্যে আছে না নাই? আছে। পুতিন আছে না নাই? চীনর প্রেসিডেন্ট আছে না নাই? তইলে দুনিয়ার মইধ্যে যেদুক্কুন মানুষ বসবাস গরে, আল্লাহ পাকে বেক্কুনরে খেতাব গরি হঅর, তোরা বেক্কুন অইলদে ভিক্ষুক। তোরা বেক্কুন ভিক্ষুক, অর্থাৎ তোরা বেক্কুন লইন্যার দল। তোরা বেক্কুন, আঁই একজন একমাত্র দইন্যা। সুবহানাল্লাহ। আঁই একজন মাত্র দইন্যা, তোরা বেক্কুন। অনরা সুন্দর গরি বুঝিবল্লা, মানি বুঝিবল্লা, মানি গরি দেরি, মানি সুন্দর অইয়ে না? আঁরা বেক্কুন লইন্যা, ইবা অইলদে দইন্যা। কিন্তু শব্দ ব্যবহার গরি কিন্তু আঁরা ফকির। আঁরা কি? ফকির। ফকির মানে কি? তুই হইবা দে ভিক্ষুক। নো। ফকির মানে ভিক্ষুক ন। আঁই হইম, আঁই হইলে বুঝিবা দে, আর ন। জিন্দেগি ভর যদি তোঁয়ার ইচ্ছা মতন যদি তর্জুমা গইল্লে, দুনিয়া পৃথিবী যাইবোই, তোঁয়ার হায়াত যাইবোই, তুই তর্জুমা গরি ন ফারিবা। আনি চঅ না, তুই তর্জুমা যিবা হইবা, ইবা ন বনিবো। আঁরা ভিক্ষুক, ভিক্ষুক হারে হঅ তে যুনে মাগে। তারা মাগি নে উগ্গা। মাগে তো হদুন আছে দেরি। আঁরা বেগ্গুনে মাগি নে? প্রধানমন্ত্রী মাগে না? ডোনাল্ড ট্রাম্প আগে না? এ দৌলতপুরর মানুষ, আজিয়া শিখো, ভিক্ষুক হারে হয়, ফকির হারে হয়, আজিয়া শিখো। ফকির মানি মোহতাজ, ফকির মানি মোহতাজ। আল্লাহর রহমতে আঁরার শহীদ জিয়ার, শহীদ প্রেসিডেন্ট শহীদ জিয়ার ফোয়াইশ্যে তারেক রহমান, মানুষে মহব্বত গরে, কিন্তু তারেক জিয়াও ফকির নয়, ইবা মোহতাজ। কিয়র মোহতাজ? কিয়র মোহতাজ? দেহরক্ষীর মোহতাজ। ইবারে রেসপেক্ট গরিন্নে, ইবারে, আল্লাহু আকবর, দোস্ত আহবাব অল। ইবারে যারা নাকি হেফাজত গরিবো, হেফাজত গরিন্নার মোহতাজ ন না, গানম্যানর মোহতাজ ন না? 2-4-10 জন গানম্যান আছে ইবারে হেফাজত গরিবার লাই। ইবারে দোস্ত আহবাব অল, হারাফ মানুষত্তুন হেফাজত গরিবার লাই 2-4-10 জন গান লইয়েরে বই ন থাআ না? তইলে দোস্ত আহবাব অল, তারেক জিয়ার ডইল্যা মানুষ ভিক্ষুক, ফকির, দরবেশ। ভিক্ষুক মানি মোহতাজ। ভিক্ষুক মানে কি? মোহতাজ। ভিক্ষুক মানে কি? মোহতাজ। প্রধানমন্ত্রীও মোহতাজ, প্রেসিডেন্টও মোহতাজ। হার মোহতাজ? দেহরক্ষীর মোহতাজ। হার মোহতাজ? জনগণর মোহতাজ। ভোট ন দিলে ইবা প্রধানমন্ত্রী হত্তুন অইবো? তুই ভোটর লাই বইবো, মোহতাজ ন? মোহতাজ না নয়? মোহতাজ। তইলে আঁরা বেক্কুন মোহতাজ। আঁরা বেক্কুন আরেকজনর মুখাপেক্ষা। একমাত্র দাতা, একমাত্র যিবা দইন্যা, ইবা অইলদে আল্লাহ। ইবা হন? আল্লাহ। দইন্যা অইলদে হন? তই এ হতার লাই আঁই উগ্গুয়া মুরাদি মানি গরি, আঁরা বেক্কুন লইন্যা, আঁরা বেক্কুন লইন্যা, আল্লাহ অইলদে দইন্যা, আল্লাহ অইলদে দইন্যা, আল্লাহ অইলদে কি রে বা? দইন্যা। আঁরা অইলাম দে কি? লইন্যা। আঁরা অইলাম দে কি? লইন্যা। কিন্তু এবার আঁরা লই জানি নি এন হঅ। আঁরা লই জানি নি? নাকি লইন্যা জানি দে আঁরা লরি সরিয়েরে মরি? আয় হায়। ভিক্ষুক উগ্গুয়ারে বলে হঅদ্দে, একজনে শিখাই দেদ্দে, হঅদ্দে উডো। এডে আঁত্তুন খুঁজিলে 10 টিঁয়া, 20 টিঁয়া দিয়ুম। একদিনত্তুন দুইবার খুঁজিলে আঁই হোয়াল টুরাই ফেলাই, হঅদ্দে উডো মানুষ আঁরা বাদে আর কেউ ন দে হঅদ্দে না। আঁরার দেশত উগ্গুয়া সিআইপি আছে। নতুন সিআইপি অইয়ে দে, সিআইপি মানে বুঝন না? ইন বুঝিলে আঁত্তুন 10 মিনিট আর টাইম আছে, যাইবো। সিআইপি মানে বহিরাগত দেশত্তুন যদি 2-4-10 কোটি টিঁয়া বাংলাদেশর মধ্যে ট্রান্সফার গরি ফাইল্যে, রেমিটেন্স আনি ফাইল্যে, ইবারে সরকারে উগ্গুয়া উপহার দে, ইবার নাম অইলদে সিআইপি। ইবার নাম অইলদে কি? সিআইপি। এ দৌলতপুরর মানুষ হাজার কোটির মালিক, কিন্তু ভিক্ষুক দৌলতপুর বাজারর মধ্যে, ফাজিলহার হাটর মধ্যে আইলে একবার খুঁজলে, দুইবার খুঁজলে, তিনবার দিয়ে, চতুর্থবারর মধ্যে এক হতা ন হইবো না? ওরা আঁরে বাদে আর মানুষ ন দে হঅদ্দে না? একবার দুইবার দিয়ে বুলি বারবার আঁত্তুন খুঁজদ্দে না, এক হতা ন হইবো না? আল্লাহর কসম, দুনিয়ার যেত্তর ফইসাওয়ালা অইবো অক, যেত্তর দাতা অইবো অক, একবারত্তুন দুইবার খুঁজিলে আল্লাহু আকবার নারাজ অইবো। আল্লাহর কসম, আল্লাহ পাক এমন দাতা, যিবাত্তুন বলে ন খুঁজিলে নারাজ অয়, সুবহানাল্লাহ। দুনিয়ার দাতাত্তুন খুঁজিলে নারাজ, দুনিয়ার দাতাত্তুন। আসল যিনি দাতা, ইবাত্তুন ন খুঁজিলে নারাজ। ইবাত্তুন ন খুঁজিলে নারাজ। উদউনি আস্তাজিব লাকুম। আল্লাহ হঅদ্দে, তুই যিয়ান চাঅস, ইয়ান ফাবি। তুই খুঁজনর দের, ফঅনর দের ন অইবো, তুই খুঁজনর ফোঁয়ারে ফোঁয়ারে আঁই আল্লাহ তোরে দি দিয়ুম। সুবহানাল্লাহ। তই ইবারে শিখাই দে, দৌড়ুয়া, সিআইপি, ভিআইপির ফিছে ফিছে ন দৌড় গই। বাদশা হারুনুর রশিদর দরবারত যাইয়েরে, যাই কিছু যদি আঁক মাইল্যে, গম গরি যদি দিলগামে দয়, এন দিয়া দিবো দে, ফকেটত্তুন বাইর গরি, ইবাত্তুন এডে, হাজারি নোট বাদে 500 নোটও নাই, অক্কুবার হাজারি নোটর বান্ডিল দিলে, একবারে বছর টিয়া বই হাইত্তে ফারিবি। ইতার মাথার মধ্যে বলে হতা ইয়ান ঢুইক্যে। হার মাথা? ফইরের, ফইরের। তোঁয়ারাও হতা ফইরের। হার মাথাত? হার মাথাত? ফইরর একজনে বুদ্ধি দিয়ে দে, তুই যদি বাদশা হারুনুর রশিদত্তুন ঠিকঠাক ভাবে খুঁজি জাইল্যে, ইবার মন গামাইত ফাইল্যে, ইবার দিয়া বড় দিয়া। কিয়া, বাদশা যেন বড়, দাতা কি? বাদশা যেন বড় দাতা, মানুষ যিবা যেত্তর বড় দাতা, ইবা এত্তর বড় দাতা ন অইবো না? আঁত্তুন খুঁজিলে আঁই 10 টিয়া দিয়ুম দে। অনরার দেশর উগ্গা বড় মাইনষত্তু খুঁজিলে 20 টিঁয়া, 40 টিঁয়া, 50 টিঁয়া দিবো। ইয়াত্তুন বড় অইলে 100 টিঁয়া দিবো। ইবা যদি সিএপি অয়, 500 টিঁয়া দিবো। এন যত বড় দাতা, দইন্যা বড় ন অইবো? এ দৌলতপুরর মানুষ, হতা ইয়ান ইতার দিলর লয় মিল হাইয়ে, হার দিলর লয়? ফইরার, ফইরার ভিক্ষুকর দিলর লয় মিল হাইয়ে। ফরদিন ফজরত যেত্তে নাকি বাদশা হারুনর রশিদর দরবারর মইধ্যে গেইয়্যে, দারোয়ানত্তুন ফুছার লর, বাদশা সাবর লয় দেহা গইত্তাম আইস্যি দে, মোলাকাত গরিবল্লা আইস্যি দে, বাদশা সাবর লয় দেহা অইবো না? উজিরে হঅর, দারোয়ানে হঅর, কেয়ারটেকারে হঅর, ও আইয়ন নান তো শুদ্ধ ন অয়। বাদশা হারুনর রশিদর লয় দেহা গইত্তো মনে হইলে তোয়াত্তুন আরো 2 ঘন্টা আগে আওয়া ফরিবো। ইবা নমাজ দুয়া ফরি। এশরাক চাশতর নমাজ ফরি, আল্লার দরবারত খুঁজাখুঁজি যা আছে ইন গরিয়েরে মুফসলত বাইরে। হডে বাইরে দে? হডে বাইরে দে? দেশর অবস্থা পর্যালোচনা গরিবল্লা বাইরে দে, হন কি অবস্থাত আছে ন চাইবো না? হায় হায়, ইন আগর জমানাত আছিল, ইয়া তুঁই, ইয়া বাদশা। এইল্লা, এনে ছদ্মবেশে বাইর অইতে ফান লাগান না। বর্তমান জমানার বাদশা ছদ্মবেশে বাইর অইলে, আর বাইরত্তু ঘরত আইতে ফান লাগান না। ঠিক ন দিবো? হায় হায়। এ দুনিয়ার মানুষ, হতা লাম্বা অই যার গই, কি হইতো চাইলাম? ভিক্ষুকে ফুছার লর কেয়ারটেকারত্তুন, দারোয়ানত্তুন, আঁই বাদশা হারুনর রশিদর লয় দেহা কেন অইবো, মোলাকাত কেন অইবো? এ হতা হঅনর ফরে তুঁই হালি আইস্যো অবা, কিন্তু এক্কেনা শঅরে শঅরে আইস্যো, বাদশা হারুনর রশিদ 7টার আগে আইবা, আর নমাজর 1 ঘন্টা ভুতর তুঁই আইবা, বাদশা হারুনর রশিদর লয় তোঁয়ার লয় মোলাকাত অইবো। এদিকে ফদ্দিন বউরে হই দিয়ে, ইয়া, আঁরে আজিয়া রাতিয়া, আঁইও কেন ঘুমে ধইত্তো ন ফাল্লার, শঅরে ডাকি দিস, কিল্লাই? আঁত্তু বাদশা হারুনর রশিদর দরবারত যা ফরিবো, ইবার লয় সাক্ষাৎ গরা ফরিবো। হনে হদ্দে? ফইরে, হারে হদ্দে? বউরে। বউ একবার আজানে আজান দিবার সময় ডাকি দিয়ে। হ, তুঁই হইলা যে শঅরে শঅরে বাদশা হারুনর রশিদর দরবার যাইবা বুলি। ইবা শঅরে শঅরে যাইতে হইয়ে দারোয়ানে, যঅ, ইয়ার টাইম অইয়্যে, যঅ। তুঁই তো 2 ঘন্টা আঁডা ফরিবো তো, বাদশা হারুনর রশিদর ঘর ইবা ডদি ন তো। এ দৌলতপুরর মানুষ, আল্লার বন্দা ঘুমত্তুন উডি, বাদশা হারুনর রশিদর দরবারত যাতে যাতে 2 ঘন্টা বেয়াই অনর ফরে দোস্ত আহবাব অল, বেইল দুই তিন বাশ উডি গিয়ে, বাদশা হারুনর রশিদর বলে যেঁতে গেইটর মইধ্যে গিয়ে দারোয়ানর লয় যেঁতে সাক্ষাৎ অইয়্যে, দারোয়ানত্তুন ফুছার লর, গত হালিয়া তো আঁর লয় বাদশার লয় দেহা ন অয়, আজিয়া দেহা অইবো না? দারোয়ানে হদ্দে, আজিয়া অদে অদে আইস্যো। আজিয়া বদে অদে আইস্যো, আইস্যো, মসজিদত্তুন বাইর ন অয়। ইতে হদ্দে কি হয়? গত হালিয়া তুঁই হইয়্যো দে, বাদশা হারুনর রশিদ নমাজ দুয়া ফরি। ইবা এত বাদশা অইলে, ইবা আঁই এইল্লা গরিব মানুষ হন্দি মসজিদত ন যাই, ইবাত্তু কিল্লা মসজিদত যা ফরেদ্দে? ফইর ইবা হদ্দে আঁই উগ্গা ভিক্ষুক, আঁই হনদিন মসজিদত ন যাই। ইবা এত্তর ফইসাওয়ালা, ইবাত্তু আবার ইবার লয় কি মসজিদর লয় কি হাম? ই বুঝিত ন আইয়্যে, মাথায় ন ধরে। হদ্দে বা তুঁই আঁর লয় মজাক গরদ্দে না? হনে হদ্দে? ফইরে হদ্দে দারোয়ানরে, আঁর লয় মজাক গরদ্দে না? হদ্দে কেন? হদ্দে ইবা বাদশা, হাজার কোটি টিঁয়ার মানুষ, মালিক, হাজার হাজার বর্গ মাইলর মালিক। ইবা আবার মসজিদত হদ্দিন তা তো বুঝিত ন আইয়্যে। হ, তুঁই যাইয়েরে খাপ দি চঅ গই। আঁর হতা যদি সন্দেহ লাগেদ্দে অয়, আইজো বাদশা সাব মসজিদত্তুন বাইর ন অয়, যাইয়েরে মসজিদর খিলকি দি খাপ দি চঅ। এহন এ দৌলতপুরর মানুষ, আল্লার বন্দা ফকির ভিক্ষুক ইবা যেঁতে খিলকি দি যেঁতে চার বলে দোস্ত আহবাব অল, দৌলতপুরর মানুষ অল, দোস্ত আহবাব অল, দিল ফাডি ন যায় না? ভিক্ষুকে যেঁতে নজর দিয়ে, আল্লার কসম, খানায়ে কাবার রবর কসম গইল্লাম, বাদশা হারুনর রশিদ বলে আল্লাহ পাকর দরবারত এমন হাঁদা হাঁদের দে, কি হই হই হাঁদের ইন হঅর, گدا خود را تو را سلطان چو دیدم، گدا خود را تو را سلطان چو دیدم، به درگه تو ای رحمان ندیدم۔ اے ہمارے پالنے والا خدا، اے ہمارے پالنے والا خدا، خوبی دارین کو ہم کو عطا۔ اے میرے، কি হঅর? ও আঁর খোদা, আঁর ফালইন্যা খোদা, অনে আঁরে দুনিয়া আখেরাতর মইধ্যে বেইজ্জত ন গরিগন। ای خدا این بنده را رسوا مکن، ای خدا این بنده را رسوا مکن، گر بدم هم سر من افشا مکن۔ সুবহানাল্লাহ, খোদা আঁরে বেইজ্জত ন গরিগন। কিল্লাই? ইত্তারা আঁই মসজিদত্তুন বাইর অইলে মাত্র হাজার হাজার মানুষ আইবো আঁত্তু খুঁজিবার লাই। কিল্লাই আইবো দে? চাইবার লাই। আয় আল্লাহ, বাদশা দাদশা কিছু নয়, আসল বাদশা অইলান দে অনে, হনে হদ্দে? বাদশা হারুনুর রশিদে হদ্দে, ও খোদা, আঁরে মাইনষে রাজা হয়, বাদশা হয়, প্রেসিডেন্ট হয়, প্রাইম মিনিস্টার হয়, আঁই কিছু নয়। আঁই আসল মালিক অইলান দে অনে, আসল মালিক অইলান দে অনে, আসল বাদশা অইলান দে অনে, আসল রাজা অইলান দে অনে। অনর দরবারত্তুন আঁই দিলে আঁই বিতরণ গরিত ফাইজ্জুম দে, অনর দরবারত্তুন আঁই বন্টনকারী। إنما أنا قاسم والله يعطي। আল্লাহর পয়গম্বর হদ্দে, আঁই অইলাম দে বন্টনকারী, দাতা অইলদে একমাত্র আল্লাহ। দাতা কে? আল্লাহ। দাতা হন? আল্লাহ। ইয়ো বাদশা হারুনুর রশিদ এন হাঁদা হাঁদেদ্দে বলে আল্লাহর দরবারর মইধ্যে বইয়েরে। এন দোস্ত আহবাব অল, ফানি ফরেদ্দে চোগদি। দোস্ত আহবাব অল, সাদা দাড়ি ভিজিয়েরে ফরেদ্দে, আতত ফরেদ্দে। হনে হাঁদেদ্দে হনে? হনে? বাদশায়। উজিরে দেইয়েরে হদ্দে, বুক, আঁর মানুষ অলে এত্তর উগ্গা ফইরর হাছে ফাঠাইয়ে, আঁই কি ফইর? ইবা তো আঁত্তুন বড় ফইর। আঁই এত উয়ো সাজ থাক্কি দে, এত ফইসার অভাব, আঁই ঘরর মইধ্যে একদিন ভাত রাঁধিলে 10 দিন ভাত ন রাঁধে দে, হনোদিন আঁই আল্লাহত্তু খুঁজি নে। সুবহানাল্লাহ। হনোদিন খুঁজি নে। এ দুনিয়ার মানুষ, বাদশার হাঁদানি রাঁদানি দেখি, হনে ওই ভিক্ষুক ইবা। বাদশার হাঁদানি রাঁদানি দেখিয়েরে যারগই, দারোয়ানে হদ্দে, "ওই বাদশা মসজিদত্তু বাইর ন অতো।" হদ্দে, "বাদশা ন লাইবো আর।" তই? হদ্দে, "আঁই বুঝিলাম দে বাদশায় দে বুলি। বাদশায় হত্তুন আনিয়েরে আঁরারে দে, আঁরা ঠার ফাই। আঁত্তুন আর, আঁই ইবাত্তু লইত ফাইজ্জুম, আঁত্তুন বাদশাত্তু লওয়া ফইত্তো ন। আঁই আজিয়া দরবার ঠার ফাই। আঁই কি ঠার ফাই? আঁই কি ঠার ফাই?" مانگنے کو تو ہمیں فرما دیا، مانگنے کو تو ہمیں فرما دیا، مانگنے کا ڈھنگ تو بتلا دیا، مانگنے کو تو ہمیں فرما دیا، مانگنے کا ڈھنگ تو بتلا دیا۔ আল্লাহ হদ্দে, বন্দা, আঁত্তুন কেনগরি খুঁজিবি, ইয়ান তোরে শিখাই ন দিনে, তুই আঁত্তুন ন খুঁজিয়েরে আর জনত্তু কিল্লাই খুঁজদ্দে? ইয়া বলে, হন মানুষ উগ্গারে সাইনবোর্ডত দিয়ে দে, ইবা বলে মুখতারে কুল। ইবার নাম কি? মুখতারে। খোদার কসম! বেহেস্তত যাইবল্লাই এক্কান জিনিস বাদ অইবো, ইয়ান অইলদে শিরিক। ইয়ান অইলদে কি? অনর জীবনত শিরিক নাই, আল্লাহর কসম, বেহেস্ত ন ফাইজ্জো। জিন্দেগির মইধ্যে যদি শিরিক ন গরো দে অয়, গুনাহ যেতিন গরিবা না কেন, আল্লাহ পাকে একদিন মাফ গরি তোঁয়ারে বেহেস্তবাসী বানাইবো। কিন্তু শিরিক গইল্লে, শিরিক অইলদে ভুল নয়, শিরিক অইলদে গাদ্দারি। শিরিক অইলদে কি? অর্থাৎ আল্লাহ পাকে যিন দিত ফারে, বন্দাত্তুন ইন ফঅনর আশা গরন মানি শিরিক। ফোয়া দঅনর মালিক হন? টেঁয়া দঅনর মালিক হন? ইজ্জত দঅনর মালিক হন? শেফা দঅনর মালিক হন? হায়াত দঅনর মালিক হন? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। ইনরে যদি তুঁই হনো বন্দার মিক্কা নিসবত গরি গিয়ো দে অয়, ইবা যেত্তর ফীর অক, ইবা অলি অক, বুজুর্গ অক, নবী অক। অনরার তিন আর কি হইয়ুম? কি হইলাম হতা, আঁই লাম্বাত গেই গই। এ দুনিয়ার মানুষ, তোমার চোগর সামনে যা আছে, ইন বেক্কিন ধুকা, ইন বেক্কিন, ইন বেক্কিন কি? 10-50 ফ্যাক্টরির মালিক ধুকা। 100তান ঘরর মালিক দুকা। اس سراب رنگ و بو کو گلستاں سمجھا ہے تم، اس سراب رنگ و بو کو گلستاں سمجھا ہے تم، آہ آئینہ داں قفس کو آشیاں سمجھا ہے تم۔ দুনিয়ার সবচেয়ে দামি বাড়ি হার হইত ফারন না? অইন্যান্য হনিকাত্তুন ন উনন। সবচেয়ে দামি বাড়ি অইলদে দুনিয়ার পৃথিবীর মানুষ অলর মইধ্যে, ইবার নাম অইলদে মোহাম্মদ বিন সালমান। ইবার নাম কি? মোহাম্মদ বিন, অর্থাৎ সৌদির যুবরাজ। সৌদির যুবরাজ নাম অইলদে মোহাম্মদ বিন সালমান। 5 একর উঅরে এক্কান বাড়ি গইজ্জে দে, হত হাজার কুড়ি টিঁয়া হরচ গইজ্জে, তাও সৌদিয়া নয়, ফ্রান্সত। হডে গইজ্জে দে? ফ্রান্সত 5 একর জাগার উঅরে এক্কান ঘর গইজ্জে দে, সারা পৃথিবীর সবচেয়ে দামি ঘর। ইয়াত্তুন দামি ঘর আইজো কিয়া গরি ন ফারে। দুবাইর মইধ্যে শেখ মুহাম্মদর ডইল্যা, দুবাইর যুবরাজ যিনি শেখ মুহাম্মদ, ইবার নাম কি? শেখ মুহাম্মদ বিন মকতুম। দুবাইর মইধ্যে এক্কান ঘর গইজ্জে দে, 1200 কর্মচারী, আল্লাহু আকবার, ইয়ানর রক্ষণাবেক্ষণ গরে, হেফাজত গরে, কিন্তু তার ঘর ইয়ান গরনর ফরে মাত্র একবার গইল্যে দে, তাও 1 ঘন্টা আছিল দে, তাও ক ঘন্টা আছিল দে? اس سراب رنگ و بو کو گلستاں سمجھا ہے تم، اس سراب رنگ و بو کو گلستاں سمجھا ہے تم، آہ آئینہ داں قفس کو آشیاں سمجھا ہے تم۔ দুকা। কি হইলাম? দুকা। ইয়ান আঁরে, আল্লাহু আকবার। এ দুনিয়ার মানুষ, এ হতাল্লাই বুলি বড় সুন্দর গরি আরেফে হঅর, কি হঅর? یہ چمن صحرا بھی ہوگا، یہ خبر بلبل کو دے۔ یہ چمن صحرا بھی ہوگا، یہ خبر بلبل کو دے، تاکہ اپنا زندگی کو سوچ کر قرباں کرے۔ সুবহানাল্লাহ। হদে বাগান, এই দুনিয়ার চাকচিক্য একদিন ইন কি যাইবোই? ওইরান অই যাইবোই। যে চাকচিক্য দুনিয়াল্লাই তুই জান দর, হুঁশিয়ার দে। বুলবুলি যদি ফুলর বাগান দে যদি জান্নান দি ফেলার দি অয়, কিন্তু ফুল যেত্তে মৌসুম যেত্তে হজাঁ আই যাইবোই, মৌসুম যেত্তে তেনেসার অই যাইবোই, ফুল বাগান যেত্তে ওইরান অই যাইবোই, হা হা লা লা গরিবো। দোস্ত আহবাব, হতাল্লাই আল্লাহর বন্দা অলে হঅর, یہ چمن صحرا بھی ہوگا، یہ خبر بلبل کو دے، تاکہ اپنا زندگی کو سوچ کر قرباں کرے۔ দুনিয়া ইয়ান, নইলে আঁই যাইয়ুম গই, নইলে দুনিয়া যাইবোই। হনক্কান অইবো না নঅইবো? আচ্ছা, ফাজিলহাটর মইধ্যে হাজার হাজার মানুষ, অনরার দাদা, ফরদাদা, ডঁর বাফ আছিল দে, ফাজিলহাট হনিকার হতা, ইতারার হতা হনিকায় হঅর না? দুনিয়া ইন হত্তর বেওফা হইত ফারো না, হত্তর নিষ্ঠুর। যে ঘরর মইধ্যে তুঁই মরিবা, ঘর ইয়ানর মইধ্যে এনে ঘন্টা 2 ঘন্টা এনে হাঁদাহাঁদি গরিয়েরে, 2টা বাজিলে হঅদে ভাত্তুন আগে হাই ফেলা, দফনর আগে দি গরিয়েরে। দফনর আগে আবার ইক্কা কবরস্থানত যালে, আইত্তুন আসতে ভোক বেশি লাইবো, দুয়া দুয়া হাই ফেলাই, দেহন নি? তোঁয়ার লাশ সামনে রাখিয়েরে হাই ফেলাম দে। ঠিক না বেঠিক? দুনিয়া ইয়ানরে হঅদে, ইয়ানর নাম দুনিয়া। দুনিয়াই এগ্গুয়া ফাকি ফইন্দে উগ্গুয়া মাইনষরে শিক্ষা দিয়ে, কি শিক্ষা দিয়ে হইত ফারন না? এক হতা আঁই কোশিশ গরি দিই। আসলে আঁর দুঃখ আজিয়া। ইয়ান বুঝাইন না, কিন্তু দুঃখ ইয়ান। আঁই এই মানুষ লই কোনোদিন ওয়াজ, বউত কম ওয়াজ গরি। আজিয়া সেই 37 বছর আগে গরি দি। ইয়ান আঁত্তু হত দশটা ন চার। ইয়ান বলা জুরি গরি দে ওয়াজ। সিএফি যাদ্দে ইন্ডিয়া, সিএফি যাদ্দে হডে? চিকিৎসার লাই। তো সিএফিয়ে ফোয়াত্তুন ফুছার লর, বউত্তুন ফুছার লর, ঝিয়েত্তুন ফুছার লর, বেয়াগ্গুনত্তুন কি কি আনিবো ইন্ডিয়া যাদ্দে? ইন্ডিয়ার এই বউত বড় বাজার। বউত বড় বাজার। আঁরার বাংলাদেশর তুলনায় বউত বড় বাজার। এত্তুন আনি আর বেচে দে না। আঁরার ইয়ান অইলদে মুক্ত, ইন্ডিয়ার মুক্ত বাজার। ইয়ান এক্কানা সুবিধা অসুবিধা দেই, হে ফরান দি ফেলার দে ইন্ডিয়ায়। তো বাইরে যাইবো সত বলে তো দুগো ফাকি আছিল দি, ময়না ময়না হতা হঅদে, ময়নায় বলে ফিজারার মইধ্যে ধরা ফরার। তই সিআইপি হদ্দে ঠার ফাই, বেক্কুনত্তুন ফুছার লই, তোত্তুন ফুছার ন লই দে, তুই ধরা ফরর দে, তই তোল্লা কি আনতাম? হনে ফুছার লর দে? সিআইপি ফুছার লর, তোল্লা কি আনতাম, তুই কিল্লা ধরা ফরর দে, খ্যাঁ খ্যাঁ গরর দে, হদ্দে আঁর লাই কিছু আনা ফইত্তো ন, তোর টিঁয়া ফইসা হরচ গরা ফইত্তো ন। এডে ইন্ডিয়ার মইধ্যে যদি আঁর জাতি ভাই দেইলে, আঁরে উগ্গা সালাম হইবি, অনর ফিঞ্জরার মইধ্যে আঁই বন্দি আছি বুলি, এ হতান ইতারারে হইয়ো। তারার উগ্গা জাতি ভাই অনর ফিঞ্জরাত বন্দি আছে, আঁই তারারে উগ্গা সালাম হই, এ হতান হই লইবো। তো সিআইপি বলে বাজার সাজার, মার্কেট টার্কেট, চিকিৎসা মিকিৎসা গরি আই যাইবো সব। ওই ফিঞ্জরার ফাকি এক্কান কি দিল দে, খবর দি দে। সম্বাদ এক্কান ন দে না, সম্বাদ ইয়ান হর। দেখের দে এক বড় ঝাড়র মইধ্যে, ঝাড়, ঝাড়। ছিবা গাছর ঝাড়র মইধ্যে ফাকি অল সেঁ সোঁ, সেঁ সোঁ গরের। তই সিআইপি হদ্দে, এই ফাকি সেঁ সোঁ গরের দে। তোরার ডইল্যা আঁর ঘরর মইধ্যে উগ্গা ফাকি আছে। ফাকি ইবা তোরারে সালাম হই। তোরারে কি হই? হনর ফোঁয়ারে ফোঁয়ারে এত্তুর উগ্গা ফাকি দলা মুসা ফরিয়েরে ধরফরাই ধরফরাই মরি গিয়ে। হত্তুন? ওই ছিবা গাছর ঝাড়র মইধ্যে গান গার দে, গান গার দে ন, আল্লাহর জিকির গরের দে। এত্তুর উগ্গা ফাকি ফরি ধরফরাইয়েরে। সিআইপি হদ্দে হতা ন হন আছিল দে, ফত্যেক হতা হন, ফত্যেক সম্বাদ হন ভালা ন। যাক, মরি গিয়ে যে তার কা গরিম দে। ঘরত যনর ফরদি বউঅল্লাই কাশ্মীরি শাল আইন্যে, ফোয়াল্লাই লাডু ঘড়ি আইন্যে, দোস্ত আহবাব অল, মাইয়াল্লাই কম্পিউটার আইন্যে, যারগো যারে আল্লাহু আকবর হ্যান্ড ওভার গরের। ফাকি বলে সেঁ সোঁ আবার শুরু গইজ্জে, সেঁ সোঁ যেত্তে শুরু গইজ্জে। সিআইপি ফুছার লর, তুই কিল্লাই সেঁ সোঁ গরর দে? হদ্দে অনে ইন্ডিয়া গিয়ন দে, আঁর জাতি ভাই ন ফন না, আঁর জাতি ভাইয়রে আঁর উগ্গা সালাম ন হন না? হদ্দে হই তো তুই, হদ্দে আঁই কি হই দিয়াম, তোর জাতি ভাইয়রে সালাম হনর ফোঁয়ারে ফোঁয়ারে, উগ্গা তোর জাতি ভাই ফরিয়েরে ধরফরাই মরি গিয়ে। এন হনর ফোঁয়ারে ফোঁয়ারে, ফিঞ্জরাত যিবা আছিল ইবা ধরফরাই ধরফরাই মরি গিয়ে। ইবা আল্লাহু আকবর, বউয়ে হাঁদের, ফোয়ায় হাঁদের, নাতিয়ে হাঁদের, ফতিয়ে হাঁদের, বেক্কুনে হাঁদের। ইবা বেক্কুনর আশেকর ফাকি আছিল। বউয়ে হদ্দে, সিআইপি সাব, অনত্তুন হতা ন হন ন আছিল না? ইয়ান অনে ঢক গরি হইতা নিরি। আজিয়া বউত বছর ফইজ্জন্ত আঁরার মা বাপ ডাক দে উগ্গা ফাকি আজিয়া দুনিয়াত্তুন গেইয়ই, আঁরাত্তুন হইল্লা লাগের, আঁরার ফোয়াছা মুরগি ফান লাগের। এ হতা যেত্তে হইয়ে শেষ ফইজ্জন্ত মায়ে হদ্দে, সিআইপির মায়ে হদ্দে, উডাইবে কি আঁরার লাই তেরগুম না, মরি গিয়ে যেত্তে হতন ফরে বাঁশ ছড়িবে এক্কানা গরি হালর ফারত ফেলাই দিয়া গই। হালর ফারত ফেলাই দিয়া গই। ফিঞ্জরাত্তুন খুলিয়েরে, ফাক এক্কান ধরিয়েরে লটকাই লই যার গই। হনে? সিআইপিয়ে লটকাই লই যার দে, হডে ফেলাই দিবার লাই? হালর ফারত। এ দুনিয়ার মানুষ, হালর ফারর মইধ্যে যেত্তে ফেলাইবার লাই লই যার গই, ফাকত ধরি, হালর ফারত যনর ফরে যেত্তে নাকি মেলা মারি গিয়ে, মেলা মারনর দের নাই, ফুরুত গরি বলে আল্লাহু আকবর গাছর মইধ্যে উডিয়েরে বই রইয়ে। হডে গাছর মইধ্যে আইয়েরে, কি হর? الوداع ای خواجه رفتم در وطن، الوداع ای خواجه رفتم در وطن، هم شب آزاد روز همچو من। মালিক, অনরে শেষবারর মতো সালাম দিলাম, অনে আঁর লাই দোয়া গরিবেন। একদিনে আঁই আজিয়া গেইয়ি দে, অনেও একদিন যাইবেন গই, সুবহানাল্লাহ। কি হর? الوداع ای خواجه رفتم در وطن، هم شب آزاد روز همچو من। ও দুনিয়ার মানুষ, দোস্ত আহবাব অল, খাজা সাব কি হর? خواجه گفتش فی امان الله برو، خواجه گفتش فی امان الله برو، مر مرا اکنون نمودی راه نو। কিন্তু যর গই দে ঠিক, কিন্তু আর এক্কান আবার নতুন দুনিয়া দেহাইয়েরে যর গই, সুবহানাল্লাহ। হন ফাকি, সিআইপি হদ্দে তুই আঁর, আঁইও বউত বড় ভুলত আছিলাম, আঁর ভুল ভাইঙ্গি গিয়ে, তোর ডইল্লা আঁত্তুন একদিন যা গই ফরিবো। সুবহানাল্লাহ। এ হতার লাই পয়গম্বরে হর, موتوا قبل أن تموتوا, মরিবার আগদি তুঁই মর। আজিয়া রাতিয়া ঘুম যাইবার সময় দি চিন্তা গর, আজিয়া যদি আঁর মউত্তান অইয়ে দি অয়, হালিয়া ফজরর মইধ্যে যদি আঁর হিসাব নিকাশ শুরু অয়, আঁর হিসাব নিকাশান আঁই অদদ দিত ফারিগুম না, আঁর সওয়াবর ফাল্লা আল্লাহু আকবর ভারী অইবো না। وزنوا قبل أن توزنوا। তোঁয়ারে আল্লাহ পাকে ফেরেশতার মাইধ্যমে ওজন দঅনর আগে আগে তুঁই নিজর ওজন্নান দিছো। আল্লাহ পাকে আঁরারে আমল গরিবার তৌফিক দান গরক। এবং যা হইলাম, ইন সর্বপ্রথম আঁরে এবং অনরারে, আরো আজিয়ার মাহফিল্লানরে, বেক্কুনে আইয়েরে সুশৃঙ্খলভাবে সুন্দর কামিয়াব গরাইবাল্লাই তৌফিক দান গরক।